హలో అందరికీ, విపరీతమైన దగ్గుతోనే బాధపడుతున్నారా? సో తమలపాకుతోనే ఈ చిటికాని ట్రై చేయండి. సో 2 రోజులు వాడారనుకోండి, సో దగ్గు అనేది ఇట్టే మాయమైపోతుంది. ఇలా 2 తమలపాకులను తీసుకున్నాను. పసుపు, మిరియాలు, జాజికాయ, అల్లం తీసుకోవాలన్నమాట. సో ఇవన్నీ ఏం చేయాలంటే, తమలపాకు మీద కొంచెం పసుపుని వేసుకోవాలి, అల్లం పెట్టుకోవాలి, మిరియాలు వేసుకోవాలి, జాజికాయను పెట్టుకొని అది మంచిగా చుట్టుకొని నోట్లో మనం నములుకున్నాం అనుకోండి. సో నమిలిన తర్వాత మనం అసలు ఇంకా వాటర్ తాగొద్దు, అలానే నమిలి పండుకోవాలి. సో మనం ఇది ఎక్కువ సార్లు మనం నైట్లోనే ఇది మనం ట్రై చేయాలి. డే పూట అయితే మనం మాట్లాడతాం కాబట్టి నైట్లో మనం పెట్టేసుకొని పడుకుని ఇంకా ఇలా ఒక 2 డేస్ మనం నైట్లో వాడినట్లయితే మనకు దగ్గు అనేది కంపల్సరీ తగ్గిపోతుంది. మా మామయ్యకి ఇచ్చాను. సో 2 రోజుల రిజల్ట్ చూశాను. కంపల్సరీగా మీరు ట్రై చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.